เปิดครัวซากุระ หลายคนว่าหายไปโดน บ่แม่นปิดร้านแล้วบ่ ข้อยยังอยู่อยู่เด้อ บ่ได้ปิดร้านหนีไปไส คลิปหมูกรอบที่ลงก่อนหน้านี้เป็นเหตุ มีเท่าใดก็บ่พอขาย ก่อนหน้านี้ 10 โลขายได้ 2 มื้อ ทุกมื้อนี้ 40 โลขายมื้อเดียวก็บ่พอ จักสิวุ่นวายหรือบ่วุ่นวายเบิ่งจากแม่ครัวข้อยโลด ฟ้าวหลายจนบ่ถอดฮอดหมวกกันน็อก ของทุกอย่างในร้านก็หมด รวมถึงหมูกรอบ ข้อยก็ฟ้าวปิดร้านฟ้าวมาแมคโคร อันนี้ก็โทรสั่งแมคโครไว้ 80 โล แต่ของหมดได้มาแค่ 40 โล อันนี้ก็ฟ้าวขนขึ้นรถฟ้าวกลับไปร้าน สิฟ้าวไปเฮ็ดหมูกรอบต่อ ช่วงปีใหม่ที่ผ่านมา ข้อยก็เหลือโตนแม่ครัวข้อยสวอยไปตามๆ กัน เบิ่งเอาโลดว่าเมื่อยหรือบ่เมื่อย จนได้นั่งโต๊ะเก็บจาน ข้าวเช้าข้าวเที่ยงได้กินตอน 4 ทุ่ม เรื่องความสวยและความอดทนต้องยกให้แม่ครัวซากุระ ช่วงปีใหม่ร้านข้อยเปิด 8 โมง 45 แต่ลูกค้าข้อยมาตั้งแต่ 6 โมงเช้า เมื่อลูกค้าตั้งใจมากิน ข้อยก็ฟ้าวตื่นมาเปิดร้าน ปกติบักหุ่งใส่มื้อละถุง ช่วงปีใหม่บักหุ่งมื้อละสี่ถุงก็บ่พอขาย แม่ครัวข้อยสับบักหุ่งก็บ่ทัน จักว่าเมื่อยหรือบ่เมื่อย เหลียวเบิ่งหน้ากันก็บ่ได้ มีแต่สิหยุมหัวกัน ปกติส้มตำตำแค่สองครก ตอนนี้ได้เพิ่มเป็นสี่ครก ส่วนเมนูปูนาดองบ่ต้องเว้าถึง หมดไปตั้งแต่ก่อนปีใหม่ ช่วงปีใหม่ของก็แพงทุกอย่าง ปกติบักหุ่งซื้อถุงละ 100 ถึง 150 บาท ตอนนี้ราคาขึ้นไปถุงละ 300 ถึง 350 บาท แต่ทางร้านก็ยังให้ปริมาณส่ำเก่าเด้อ บ่มีลดปริมาณแน่นอน หันมาทางแม่ครัวข้อย โดยเฉพาะแม่ครัวตา จักว่าเมื่อยหรือบ่เมื่อย หรือน้ำตาลตกแล้วหูอื้อก็บ่ฮู้ ลูกค้าเพิ่นมาขอเพิ่มน้ำ แต่แม่ครัวตาตอบลูกค้าไปว่า เข้าห้องน้ำย่างไปทางพี้เด้อจ้า เทิงข้อยอยากหัว เทิงข้อยเหลือโตนแม่ครัวข้อย เพื่อเป็นการตอบแทนแม่ครัวข้อยเล็กๆ น้อยๆ ก่อนปีใหม่ข้อยก็รวบรวมเงินทิปที่ลูกค้าให้ รวมกันแล้วก็ได้เกือบ 3,000 แล้วข้อยก็จกตื่มเพิ่มลงไป เพื่อสิแบ่งให้มันได้ส่ำๆ กัน ส่วนงานเลี้ยงปีใหม่ของพนักงานปีนี้ ทางร้านเฮาสิไปจัดอยู่อำเภอเขาค้อ จังหวัดเพชรบูรณ์ ในวันที่ 19 ถึง 20 มกราคมนี้ ร้านเฮาก็หยุดเด้อครับ คลิปนี้ก็บ่มีหยังหลาย อยากออกมาขอบคุณลูกค้าทุกคนเด้อ ที่มาอุดหนุนทางร้านของเฮา สิ่งใดที่ผิดพลาดหรือว่าบริการช้า ทางร้านก็ขอกราบอภัยเป็นอย่างสูงครับ ทางร้านเฮาสิปรับปรุงให้มันดีขึ้นเด้อครับ